ইদানিং টমটম চুরি খুব বেশ বাড়ছে, খুব বেশ টমটম চুরি বাড়ছে বিভিন্ন এলাকাত। খুব সহজে চুরি করা যায়। আপনারা জানেন যে এই গাড়িগুলার মালিক আসলে বেশিরভাগ সময় সাধারণ যারা এগুলা চালাইন, রিক্সা এবং এই অটো রিক্সা, এরাই এইগুলার মূলত মালিক অইয়া থাকইন। তো আপনারা লাইভটা শেয়ার করবা যাতে মালিকর কাছে অন্তত পৌঁছে। এই দেখউক্কা, আমরা মাতমু যেইন চুররে আটক করছইন, কিভাবে আটক করছইন আপনারা হুনবা তান মুখ তনে। অনেকে ইনো জমা অইছইন, ইয়া যারার টমটম হারাইছে, অনেকে আইছইন, হয়তো তারার গাড়ি নি ইটা বুঝার লাগি, দেখার লাগি, গাড়ি দেখার লাগি অনেকে আইয়া জড়ো অইছইন। এই, এই, তুমার নাম কিতা? এই, তুমার নাম কিতা? নাম কিতা? ইংরাজি স্কুলর, ইংরাজির কারে চিনো? ইংরাজির কারে চিনো? তোর নাম কিতা? ভাই, ভাই, একটু তো সুযোগ দিন, ভাই। তোর নাম কিতা? তোর নাম কিতা? হ্যাঁ? বাবার নাম কিতা? হোসেন আলী। বাড়ি, গ্রামর নাম কিতা? গ্রামর নাম কিতা? গ্রামর নাম কিতা? ইংরাজি। গ্রামর নাম ইংরাজি। গ্রামর নাম কিতা? গ্রামর নাম কিতা সঠিক করে? হ্যাঁ? কয় নম্বর ওয়ার্ড? ওয়ার্ড কয় নম্বর? ওয়ার্ড কয় নম্বর? 9 নম্বর। 9 নম্বর। মেম্বার নাম কিতা? হ্যাঁ? বর্তমান মেম্বার কে? বর্তমান মেম্বার কে? বর্তমান মেম্বার কে? হ্যাঁ? বাগানি একজন মেম্বার। কিভাবে তারে আটক করা অইলো আমরা জানমু। এখানো আছইন আমরার সাবেক চেয়ারম্যান মরহুম জামশেদুর রহমান চেয়ারম্যান সাবর ছোট ভাই, যেইন আটক করছইন। যেইন আটক করছইন, এই আমরার জামশেদুর রহমান সাবর ছোট ভাই। ওয়া, একটু আস্তে মাতো, একটু আস্তে মাতো। জামশেদুর রহমান সাবর ছোট ভাই আতাউর রহমান চাচা আছইন। আতাউর রহমান চাচা গেছে জানতাম চাইমু কিভাবে তারে আটক করলা, তাই কইবা। গাড়ি পাওয়ার বিষয়, আমি আমার রুম থাকি গেলাম, গাড়িটা একটা গাড়ি ব্লেড লইয়া আমার বাড়ির রাস্তার কাছে গেলাম। তারপরে আমার বাড়ি গিয়া চেক করাই যে গাড়ি কেউ নাই, আমার বাইরে চালিয়ে রাখি। 20 মিনিট পরে আমার বাড়িটা মেইন রোডে গেলাম। আরে সিএনজি চালায়। এই, কেউ আত্মীয় না, খাই বাবা। আসলে মাগরিবর নামাজ পড়খানো আমার রুম থাকি দেখলাম, আমরা বাড়ির সাইডে রাস্তাত বাইত ঘুরাইয়া আমরা বাড়ির সামনে ঘুরাইয়া রাস্তা, আমরা বাড়ির রাস্তার গেইটর অনো গাড়ি আন থইয়া গেছে। 20 মিনিট পরে গাড়িটা আমার বাড়ির ভিতরে আনছি, আমার ভাতিজারে দিয়া। 20 মিনিট পরে মেইন রোড থাকি দুইটা ছেলে নামছে, নামিয়া মাগরিবর পর আনো আমার বাড়ির রাস্তার মাঝামাঝি আওয়ার পরে আমি লাইট মারতেই দৌড় মারছি। দৌড় মারা, দুগু দৌড় মারিয়া একটু সিএনজি গেছে গিয়া, আমার ভাতিজা আরোটা, আমি সব সিএনজি এগুলো আটকাইছি। আটকাইয়া তারা আনিয়া রাখছি। এখন জিজ্ঞাসাবাদ করিয়া পারাম অস্বীকার না। নয়া টমটম গাড়ি। এখন এই পর্যন্ত আমি আমার ইউনিয়নের চেয়ারম্যান, স্থানীয় মেম্বার, মডেল থানারে অবগত করছি। সঠিক মালিক এবং সহ আমি আইনের আওতায় দিয়া দিব। ওয়ার্ডর নাম কিতা? কয় number word? 6 number ward. আপনার মেম্বার? রানু মেম্বার। চেয়ারম্যানর নাম কিতা? চেয়ারম্যান আগে মুসলিউদ্দিন আছে। অখন চেয়ারম্যান কে? ওখানে আমি ওইটা মারি। আপনি কিতা ইগাও থাকইন না নি? ইগা আমরা নতুন বাড়ি বানাইছি। তা আপনার আগর বাড়ি না? আচ্ছা, আপনারে যে ইগারো ধরা অইছে, আপনার কথা আপনে শুন নাই, আপনে চুরি করছইন না। আমি পেশাব করাত আইছি ভাই, মেইন রোডো ভাই। মেইন রোডো পেশাব করাত আইছইন। আচ্ছা, আচ্ছা। আপনে পেশাব করাত তো তারা বাড়িত আইছইন? জি না। তে কুনানো? মেইন রোডো। মেইন রোডো। আচ্ছা, আপনে কই থাকি আওয়াত আছলা? আমি শ্রীমঙ্গল দেখাত গেছিলাম, আনারস উনারস। আনার সময় এই মাঝে মাঝে আই অখন থাকি আমি। তখন কইলাম, দেখিয়া যাই বাজারর অবস্থা কিতা। আইয়া আমি ওবাদি যাওয়াত লাগছি, ইখান কোন জায়গা? মৌলভীবাজার যাওয়াত লাগছি আমি শ্রীমঙ্গল থাকি। যাওয়ার পথে আমি ড্রাইভাররে কইছি, "ভাই, ব্রেক মার, আমি তোরে পেশাব করি অনো।" ড্রাইভারে ব্রেক মারছে। মারার পরে কইলাম, "পশ্চিম মুখা ভাই, আমি পেশাব করতাম, ও সাইডে আইছি পেশাব করতাম।" ও ভাই, পশ্চিম মুখা, ও ভাই, পশ্চিম মুখা। ভাই, আইছি আবার। আপনে কিতা, শ্রীমঙ্গল কিতা গাড়ি? কথা কইলে কথা বুঝো। সিএনজি ভাই। সিএনজি, সিএনজি কিতা রিজার্ভ আছে নি? না ভাই, লোকাল গাড়ি। লোকাল গাড়ি। লোকাল গাড়ি। তে আপনার গাড়ি আপনারে ফালাইয়া গেল কিনি? ফালাইয়া গেছে এখানে। বেটা ভাড়া না লইয়া গেছে কিনি? মানুষ আছিল ভাই, দৌড়িয়ে গিয়ে উঠে গেছে ভাই, গাড়ি তাইন আমারে তুলি নিছে ভাই। একজন মানুষকে দৌড় দিছে। আমি চিনি না ভাই। আর একজনে দৌড় মারছে, আর আপনারে আন্দাজি ধরবো নি? আপনারে আপনার সিএনজি নিল না কেনে? আচ্ছা, এই, এই, ইমন, ইয়ো। এ, সাইডো, ইমন, সাইডো। আপনে আনারসর ব্যবসা করেন? চুর নায়। এই, তোমরা আপনি যেহেতু চুর নায়। এই ব্যাপারে, গাড়ির ব্যাপারে কিছু জানি না ভাই। আচ্ছা, শ্রীমঙ্গল, আপনি ব্যবসা কতদিন ধরে করেন? আমি মাঝে মাঝে নিয়ে বেচি ভাই, সিজনে তরমুজ টরমুজ হইছে নিয়ে বেচি। আপনি দুইজন ব্যবসায়ীর নাম বলুন শ্রীমঙ্গল, আপনি যারা ব্যবসায়ীর নাম নেই। এমনে নেই ভাই কিনে, আমি ব্যবসায়ী নাম কিনা কোনো ভাই, এমনে নেই কিনে। এ ব্যবসায়ীর নাম বলতে পারে না। এ ব্যবসায়ীর নাম বলতে পারে না। আইছে মৌলভীবাজার থেকে নামছে। এই, প্রথমে কইছে, আমি তারে জিগাইছি টেকা, আইছে যে মাল কিনা, তো টেকা লই আইছে, কয় টেকা বিকাশে আনাইব। টেকা বিকাশে আনাইব। এখন এই বাদাম পড়লে না নি, যে সময় গিয়া পুলিশে নিয়া যদি বাদাম দে, রিমান্ডো ফালায়, সব কই দিবে। বুঝছত নি? তুমি টেকা যার কাছ থাকি বিকাশে আনতে আসলে, তারে কল দিছলায় নি? একটা টমটম চুরি করছে। ও ভাই। তো নতুন একটা অটো রিক্সা যেগুলারে কয়, ব্যাটারি চালিত অটো রিক্সা, অটো রিক্সা ইয়ে করা হইছে, আটক করা হইছে। কাছাকাছি কেউ যদি থাকইন, আপনারার অটো রিক্সা চুরি হইয়া থাকে, তাইলে আপনারা যোগাযোগ করতা পারইন। মৌলভীবাজার সদর উপজেলার 52 নং গ্যাসনগর ইউনিয়নের সাবেক চেয়ারম্যান মরহুম জমশেদুর রহমান চেয়ারম্যান সাহেবর বাড়ি আটক করা হইছে। এই হইলো চুর, যারে ধরা হইছে। এই, এই, তোমরা, এই যে সিএনজি আইছলায়, এই, ও ভাই, সাব বং ধরিস না, ইটা বং বহুত দেখা আছে, বং ধরিস না, কথা বুঝ। তোমরা এক গাড়ি তনে লামছিলায় নি পেশাব করার লাগি? এক গাড়ি তনে লামছিলায়? না ভাই, আমি আমার একলা নামছি পেশাব করার। এগুর লগে যে দৌড় দিছে এগু বেটা, হ্যাঁ? দৌড় দিছে এগু বেটা। একখানো পেশাব বইছলায় নি? একখানো বইছলায় নি? পেশাবো একখানো বইছলায় নি? না, না ভাই। এগিয়ে দৌড় দিল, তে তোরে তো লম নাই। আমি ও সাইড থেকে ও সাইডে যাওয়াত লাগছি ভাই। কোন সাইড তনে কোন সাইডে যাওয়াত লাগিয়া? রোড কোন আনো? এখান তনে রোড 1 কিলোমিটার ভিতরে বেটা। না ভাই, তো ওটা ওনা আইছি না ভাই। এখান তনে রোড কতখান দূরে কইতে পারস তুই? বাহ, বাহ, বাহ। এই, এখান তনে রোড কতখান দূরে কইতে পারস তুই? গাড়ির শব্দ উব্দ পাইরে নি? রোড কতখান দূরে কইতে পারস তুই? ইনো পেশাব করাত কিতা? ইনো না ভাই, ইনো আইছি। কোনানো? কোনানো আছে পেশাব করাত? হ্যাঁ? হ্যাঁ? এই, ধরিয়া আনা হইছে কোনান তনে? রোড কোনানো? ও সাইডে কতখান দূরে এখান তনে কইতে পারস তুই? রোড এখান তনে কতখান দূরে কইতে পারস তুই? ইনো কই আছলে তুই? কোনানো ইনো পেশাব করাত আইতে কেনে? রোড এত দূরে ইনো। এ, বাড়ির ভিতরে না, ইনো। হ্যাঁ? বার তনে লাইট। তুমি দুইজন ব্যবসায়ীর নাম কও। এই। শ্রীমঙ্গলের দুইজন ব্যবসায়ীর নাম কও, যারা আছে এই মাল নও। দুইজন ব্যবসায়ীর নাম কও। দেখো, অটো রিক্সা সহ, ব্যাটারি চালিত অটো রিক্সা সহ আটক করা হইছে। তো ব্যবসায়ীকে ডাকা হইব, তারে চিনি। এটা নতুন অটো রিক্সা। দুইজন ব্যবসায়ীর নাম কও। দৌড় দিছলে কিতার লাগি? তে অমনে ধরি লইছে নি মাইনষে? কেনে ধরলা? কেনে ধরলা? এরা কিতা কোনো শত্রুতা আছে নি এরার লগে? এরার লগে চিনস নি এরারে? হ্যাঁ? এর আগে দেখা অইছে নি এরা কেউর লগে? হ্যাঁ? দেখা অইছে নি? এরা কিতার লাগি ধরছে নি? এরা ধরিয়া কিতা কইছে? এই! বাহ, তারে চিনইন না, তারে রাস্তা তনে ধরিয়া আনলি, তুমি কেনে আনলা? কিতার লাগি আনছো? হ্যাঁ? টিভিএস এ লামলে তুই মৌলভীবাজার তাই, কথাটা বুঝিস। এই। সহজে আমি মাতরাম, তুই বুঝলে না। আরে, তে তুই যখন শ্রীমঙ্গল থেকে আইছি, মৌলভীবাজার যাইতাম আমি। দৌড় বানছে তোর। আচ্ছা, লামছে। লামলে তুই আচ্ছা, এই। শ্রীমঙ্গল থাকি আমি দেখিয়া, শ্রীমঙ্গল থাকি উঠছি গাড়ি। মাত মাতিস না, সহজ কথা কও। ইটা তো মাতার দরকার নাই তো। এ কোন গালা তনে লামছে, ইটা তো সিসি ক্যামেরায় কইবো। আপনে দেখুন সিসি ক্যামেরা দেখে। কোন গালা তনে লামছো? আমি ও সাইড থাকি নামছি। কোন সাইড তনে? দেখুন আপনে। কোন সাইড তনে? ও সাইড থাকি। পশ্চিম সাইড কোন সাইড? পশ্চিম কমনেদি। ও, গাড়ি গেছে। পশ্চিম কমনেদি। তুমি পেশাব করার সময় পশ্চিম তুকাইয়া পাইলে না, অখন দেখি পশ্চিম কইতে পারো সবাই যে। পেশাব করার সময় নু পশ্চিম পাইলে না, অবায় আইলে পুব পারে পেশাব করতে, অখন দেখি পশ্চিম হবায়, আইয়া অখন পশ্চিম তুকাইয়া পাস না। প্রথমে কইছত না নি? পশ্চিম তুকাইয়া পাস না। লগরে কেটা নাম কইলা? খামখা একলা মরতে কেনে কইলা? কইতে নাই? যা কইবে নে বাটেউ। বাটেউ কইবে নে, আমরা উঠি যাই। মারিও না, মারিও না। মারার আমার সময় আছে, তুলো মারলে আমরা তা আবার আপনারারে গাড়িটা দেখাই, দেখউক্কা যদি কেউরির পরিচিত অইয়া থাকে বা ইয়ে থাকে, যে ব্যাটারি চালিত অটোরিকশা, যেগুলা নতুন অটোরিকশা, একবারে নতুন, একবারে নতুন অটোরিকশাটা লইয়া আইছে। এই দেখউক্কা, হয়তো খুব বেশ দিন অইছে না, গাড়ির কন্ডিশনে বুঝা যার হয়তো 1-2 মাস গাড়ির বয়স। এই দেখউক্কা, একবারে ফ্রেশ গাড়ি, কুনু স্পট নাই, নতুন একটা গাড়ি। আমরা জানি যে এই গাড়িগুলার মালিক বেশিরভাগই সাধারণ যেরা রিক্সা চালাইন, এইরকম মালিক অইয়া থাকইন। এই গাড়িগুলা কিনিয়া হয়তো নিজেরা চালাইন, চালাইয়া সংসার চালাইন, ইটার উপরেই অনেকেই নির্ভরশীল থাকইন, আমরা জানি। তো এই গাড়িটা লইয়া আইছে, আইয়া গাড়িটা ইনো থইয়া যাওয়ার পথে ইনো আইয়া ঢুকি গেছে, হয়তো ভুলক্রমে অউ রাস্তামুখা ঢুকি গেছে। আর পরবর্তীতে তারা লাইট মারছইন, সন্ধ্যার সময় লাইট মারতেই গাড়ি থইয়া দৌড় দিছে। তো দৌড়াইয়া একজন গেছে গি, আর একজনরে আটক করা অইছে, একজনরে আটক করিয়া অখানো রাখা অইছে। এই দেখউক্কা গাড়ি, ব্যাটারি চালিত অটোরিকশা। এই দেখউক্কা। এই দেখউক্কা। একবারে ফ্রেশ গাড়ি, একবারে নতুন গাড়ি। এই দেখউক্কা। দেখউক্কা, এই গাড়িটা সম্ভবত শ্রীমঙ্গল তনে কিনা অইছে, শ্রীমঙ্গল রোড 4 নং, মৌলভীবাজার রোড 4 নং পুল শ্রীমঙ্গল। এই অইলো শোরুমর মোবাইল নাম্বার। আমরা ওটা ভাঙছি, ভাঙ্গা দিছি, নাম্বার পাইনি, তালাটা ভাঙছি, বুঝছেন? আর কিচ্ছু নাই। ওটা তুলছি, তুলিও নাম্বার ওটা বার করছি, ও শোরুমও ফোন দিছি। ওনোর স্টিকার আছে লেখা। গাড়িটা শ্রীমঙ্গলর, এই অইলো শোরুমর নাম্বার, এই দেখউক্কা আপনারা। শোরুমর নামটা কিতা? স্টিকার মারিয়া ঘুরি লইছে সব, নায় নি? হয়, ওটা স্টিকার মারা, ওটাও আছে স্টিকার মারা ওটা। সব স্টিকার মারিয়া এগুলা যে নাম টাম সবগুলা ঘুরি লইছে। পরে খালি ইয়ে করার লাগি, ও নাম্বারটা বার করার লাগি কিন্তু মানে স্টিকার তুলি লইছে। এগুলা স্টিকার তারা মারছে। নামর উপরে স্টিকার মারছে। আগে আছিল। ইটা গাড়ি কার? হ্যাঁ? শিওর নি গাড়ি আপনারা? হ্যাঁ? কয়দিন আগে গাড়ি চুরি অইছে? আজকে মাগরিব বাদে গাড়ি চুরি অইছে। কুন জাগা তনে চুরি অইছে? ভৈরব বাজার তনে। ভৈরব বাজার তনে আজকে মাগরিব বাদে চুরি অইছে অউ গাড়ি। এ গাড়ির ড্রাইভার কই আছিল? হ্যাঁ, ড্রাইভার গাড়ি থইয়া বাথরুমো গেছে, আর অবায় লইয়া আইছে গাড়ি। কিন্তু এই ভাই অইলা অউ গাড়ির মালিক। কতদিন অইছে গাড়ির বয়সটা, কতদিন? 10 দিন মাত্র গাড়ির বয়স, মাত্র 10 দিন অইছে গাড়ির বয়স। ভৈরব বাজার তনে গাড়িটা লইয়া আইছে চুরি করিয়া। চুরে এই লাগি ভাই, অউ ভাইর গাড়ি, গাড়ির ড্রাইভারে চালাইতো গাড়ি, ড্রাইভার গাড়ি থইয়া পেশাব করাত গেছিল, এই অবস্থায় হে গাড়িটা লইয়া আইছে ভৈরব বাজার তনে। তোমরা যারা লাইভটা দেখরা অবশ্যই লাইভটা শেয়ার করবা, আর খুব সতর্ক থাকবা, বিশেষ করি বর্তমান সময়ে এইগুলা খুব বেশি বাড়ছে। এই যে টমটম, বিশেষ করে অটোরিকশা চুরি বাংলাদেশর বিভিন্ন জায়গাত আমরা দেখি যে প্রায় সময় এগুলা চুরি অইয়া থাকে। তো সতর্ক থাকবা এগুলার মালিক যারা আপনারা। আবার আপনারারে দেখারাম, বিদায় নিমুগি লাইভ তনে। দেখি, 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 দেখি। এমনে, এমনে দে না। এই। এই পয়লা তো আমি যেমনে কইছি সিএনজি চালায়, এ কইছে সিএনজি চালায়। অখন আবার কয় সিএনজি চালায় না, মাথা। প্রথমে তো কইছে সিএনজি চালায়। কইছে, দেখো না, কইতেই কইছে, হ্যাঁ, সিএনজি চালায়, এখন কয় সিএনজি চালায় না। এখন কয় এ চালায়। কইছে আনারস কিনাত আইছে, টেকা আইবো বিকাশে। এখন কয় দেখাত আইছে। এ রাতে ব্যস্ত। এখন কয় কিনাত নাই, দেখাত আইছে। মোবাইলর নাম্বার সব কাটি দিছে। মোবাইল কারে কাটি? মোবাইল আছে নি তার? মোবাইল আছে। এ ভাই, কাগজপত্র দেখি ওই এখানো বর্তমান চেয়ারম্যান সাব হয়তো তার লগে যোগাযোগ করা অইছে, হয়তো আইবা, আইলে যোগাযোগ করিয়া কাগজপত্র দেখি গাড়িটা তুলিয়া দেওয়া অইবো। তো লাইভটা যারা দেখরা অবশ্যই লাইভটা শেয়ার করবা, আর সব সতর্ক থাকবা, সিলেটি চ্যানেলর লগে থাকবা। আর এই ধরনর কিছু যাতে না ঘটে। এই, কেউ মারছে নি? তুই কান্দস কেনে? মারছে নি কেউ? এই, তোরে কেউ মারছে নি? তুই যে কান্দে যে। তো মারছে নি? তোরে কেউ মারছে নি এখন পর্যন্ত? কান্দস কিতার লাগি? তোরে তো কিতার লাগি কান্দস? তুই যে কয় পেটে উলে রশি উলে পেট কাটি যায়। ও একবারে ঢিলা রশি। রশিয়ে পেট কাটি যায়। হয়, হয়। কয় রশিয়ে পেট কাটি যায়, ওদি আত হামায় রশির ভিতরে। হ্যাঁ? এই লাইভটা সবে শেয়ার করবা, আর সব সতর্ক থাকবা। ধন্যবাদ সবরে লগে থাকার লাগি। বিদায় নিরাম। আসসালামু আলাইকুম।